Hi children, good morning Nana, how are you? I hope you are all fine. Nana, yesterday I given homework Nana, 1 or 2% write very good, well done Nana. Nen check chesanu. So remainder persons kuda Nana, raayadaniki questions prayatnam cheyandi. Rasina vallu send chesaru very good, well done Nana. Remainder persons kuda raayadaniki prayatnam cheyandi. Ninna manamu proverbs ante samethalu cheppukunnam kada, work ivadam jarigindi. So tomorrow I will write on so some proverbs on the board nana reminder proverbs maybe have prepared the dictionary and so what are it may ask elders and ask your parents reminder proverbs write tomorrow I will write some proverbs on the board okay children so first one so I will write telugu and english also nana okay so amma this like ee vidhanga untai anamata okay na so अम्मा बोते सो अडवी अम्मा बोते अडवी सो कोन बोते कोरिवी कोन बोते कोरिवी ओके दिस लाइक ई विधंगा सो मन की उंटायनि चेप्पुकुन्नाम कदा So some English, some languages are there already told. Proverbs are long, so many languages are there. So that languages are so Telugu na na amma bolte adavi konu bolte korvi. So maybe me peddavalu cheptu unte meeru vine untaru anamata. So I will write English law English also na na. So buy and sell. Buy and sell and. Buy and sell and so live by the loss. అంటే మనం ఏదైనా ఒక వస్తువు అంటే నాన్న అమ్మ పోతేనేమో ఎలా ఉంటుంది సో అడవిలాగా ఉంటుంది కొనబోతే కొరు అంటే రేటును మనం దాన్ని బట్టే పెద్దవాళ్ళ సామెతని చెప్పడం అనేది జరిగింది అన్నమాట ఓకేనా సెకండ్ వన్ కొంచెం నిర్లక్ష్యం अंत मन अभी चल विषय में ये पनी विषय में कुछ निर्लक्ष्यम सो कोटि दुःखम अंत ना ये पार्टी मन निर्लक्ष्यम अभी స్టడీ పైనే గాని లేకపోతేనే ఏదైనా పని మన పేరెంట్స్ మనకు అప్పచెప్పినప్పుడు దాన్ని నిర్లక్ష్యం చేయడం వల్ల ఏమవుతుంది చాలా దుఃఖానికి లోన్ అవ్వాల్సి ఉంటుందన్నమాట ఓకేనా ఏ లిటిల్ నెగ్లెక్ట్ మే బ్రేక్ सो ई विधंगा मन की प्रोवर्ब्स उंटाई कदा ओके सो थर्ड वन इज द కత్తి పదున కలం పదున సో ఏ గూస్ క్విల్ A goose quill is more dangerous than a lion. A lion's cub
clear. Shall I rub this, Nana? First of all of you take screenshot and after write one. Okay, now rub chainamma. All of you are take screenshot. Shall I rub this now? All of you. I hope you are take screenshot, Naresh. I will rub it. Okay. So, ee vidhanga untayi nana. Meeru kuda. So, ee vidhanga konni proverbs raayadaniki prayatnam cheyandi. Next one, nana. Next one. Fourth one. Deep rovers, deep rovers move in silence, swallow brooks. Swallow brooks are noisy. Brooks are next one. కాలు జారితే తీసుకోవచ్చు నోరు జారితే తీసుకోలేము అందుకనే మనం ఏ విషయం మాటని మాట్లాడేటప్పుడు ఎలా మాట్లాడాలి అంటే సో ఆచి చూసి చాలా జాగ్రత్తగా మాట్లాడాలన్నమాట సో ఆన్సర్ ఏ వర్డ్ సో ఏ వర్డ్ అండ్ స్టోన్ ఏ వర్డ్ అండ్ స్టోన్ once let go can't be recalled. Next one nana. So ముళ్ళుతోనే తీయాలంటారు కదా సో డెవిల్స్ must be driving. Devils must be driving. So out with devils. Devils.
Okay, devils must be driven out with the devils. ఈ విధంగా ఇంకా సో డబ్బుకు సో లోకం దాసోకం ఈ విధంగా చాలా సో మెనీ ప్రోవర్బ్స్ ఆర్ దేర్ నానా సో మేబీ దిస్ లైక్ ఈ విధంగా ఈ ప్రోవర్బ్స్ ని రాయడానికి ప్రయత్నం చేయండి ఓకే ఇంకా మెనీ ఆర్ దేర్ నానా బట్ ఈ విధంగా ఉంటాయని మీకు కొన్ని ఎగ్జాంపుల్ గా రాసి చూపించడం అనేది జరిగింది అన్నమాట ఓకేనా సో ఇంకొకటి కూడా రాస్తాను సో డబ్బుకు సో లోకం దాసోహం దాసోహం సో ఆల్ థింగ్స్ ఒబిడెంట్ All things obedient to money. Okay, nana. So ikkada all of you, are you take screenshot nana? First of all, take screenshot nana. After listen that one. So nina nino meeku some work given nana. Page number 93 lo nana nina core work. సో చెప్పుకున్నాం కదా సో ఫిఫ్త్ వన్ ద పెన్ ఈజ్ సర్చ్ ఫర్ ఎ వెపన్ మనం పెన్ ఏ విధంగా ఉంటుంది అని చెప్పుకున్నాము సర్చ్ ఫర్ వెపన్ అంటే ఇక్కడ చూడమ్మా సో మైట్ ధ్యాన్ ద సోర్డ్ కత్తి కంటే కూడా పదునుగా ఉంటుంది ఏంటది కలము ఎస్ కలం కత్తి కంటే కూడా పదునుగా ఉండేది ఏంటది సో ఫలమే కదా దానికి సో నిన్న మనం కొన్ని ఆశ చెప్పుకున్నాం కదా ఫస్ట్ వన్ ఇస్ ది సెకండ్ వన్ కొన్ని ఆశ చెప్పుకున్నాం ఏ థర్డ్ వన్ ఈ ఫోర్త్ వన్ సో బి ఫిఫ్త్ వన్ వాట్ ఆన్సర్ కదా ఫిఫ్త్ వన్ ఈజ్ ద సో మైటర్ దాన్ షోర్ ఓకే ఫిఫ్త్ వన్ ఈజ్ దానా సి సిక్స్త్ వన్ సో ఎంటీ వెజిల్స్ సో సర్చ్ ఆఫ్ ఫర్ నాయిస్ ఇక్కడ చూడండి మేక్ మచ్ నాయిస్ ఎక్కువ నాయిస్ సౌండ్ ఎక్కువ చేస్తారు మచ్ నాయిస్ ఎక్కువ జే సో సెవెంత్ వన్ నానా లిటిల్ డ్రాప్స్ ఆఫ్ మేక్ సో విచ్ ఈస్ ద రైట్ నానా సో ద సో మైటీ ఓషన్ ఎఫ్ ఆన్సర్ ఓకే సో ఎయిత్ వన్ హియర్ ఇక్కడ చూడండి ఎయిత్ వన్ ఇక్కడ రాస్తున్నాను సో హానెస్ట్ ఎండ్స్ విత్ ఇక్కడ చూడండి నానా ఎయిత్ వన్ ఈజ్ ద బెస్ట్ పాలసీ మనం హానెస్టీని నిజాయితీతో కలిగి ఉండడం అనేది అది ఒక మంచి అలవాటు పద్ధతి కూడా ఓకే నైన్త్ వన్ చూడండి నానా సో మేక్ ఏ సర్చ్ ఫర్ ఏ స్టార్ ఇక్కడ ఉన్నది ఏంటి మిగిలింది మనకి హెచ్ అండ్ జిఏ కదా వైన్ ద సన్ సైన్ హెచ్ సో లాస్ట్ టెన్త్ వన్ ఒకసారి చూడమ్మా టెన్త్ వన్ వాట్ సో బార్కింగ్ డాగ్స్ సర్చ్ ఫర్ వాట్ డాగ్స్ టు సో లాస్ట్ మిగిలింది ఏంటిది సో సెల్డన్ సో బీట్ ఆన్సర్ లాస్ట్ వన్ వాట్ నానా జి ఇవి ఒకవేళ మేబీ మీరు రాసి ఒకవేళ ఏమన్నా మిస్టేక్ పోతే కనుక అవి చూసుకోండి ఓకేనా హియర్ హ్యావ్ సమ్ గ్రామర్ పార్ట్ ఆర్ దేర్ నానా లుక్ ఎట్ ద ఫాలోయింగ్ సెంటెన్స్ ఫ్రమ్ ద టెక్స్ట్ హియర్ హ్యావ్ ఏ టెక్స్ట్ బుక్ హ్యావ్ ఏ సమ్ సో గ్రామర్ సెంటెన్సెస్ ఆర్ దేర్ నానా సో ఫాదర్ వాజ్ సిట్టింగ్ అండర్ ద ల్యాంప్ అండ్ సో రీడింగ్ ద న్యూస్ పేపర్ ఇక్కడ వాళ్ళ నాన్నగారు ఏం చేస్తారు సిట్టింగ్ అండర్ ద ల్యాంప్ అంటే సో టేబుల్ అక్కడ ల్యాంప్ ఉంది కదా ల్యాంప్ దగ్గర వాళ్ళ నాన్నగారు న్యూస్ పేపర్ పట్టుకొని చదువుతున్నారు కదా సో హీ లుక్డ్ ఓవర్ ద న్యూస్ పేపర్ కొంతమంది నానా టైం లేని వాళ్ళే పై పైన చదువుతారు కొంతమంది మొత్తం క్షుణ్ణంగా ఒడ్డు కూడా చక్కగా బుక్ పేపర్ మొత్తం కూడా చక్కగా చదువుతారు కదా ఇవి ఏంటది సెంటెన్స్ ఫస్ట్ సో ఈజ్ ఇన్ ద ఫాస్ట్ కంటిన్యూస్ టెన్స్ ఫామ్ ఇక్కడ మనకి ఫస్ట్ సెంటెన్స్ ఏంటది వాజ్
sitting अने दें टम्मा past continuous tense form. So it convey that the action was in a progress at the particular point of them in the past. अंटे इधे particular का वो का विषय अंटे इधे past लो अंटे जरिये point दाने की गुरिचे past आई पे इनका दान गुरिचे तेरी जस्ट नर बाटा. ओके ना. So in the second sentence the verb इधे second sentence underline what नाना verb इधे. ओके ना. Look is in the simple past tense. इधे simple past tense लो उन्हें ना इटे shows that action was a complete the past. इधे वोड एंटर दे complete in the past. इधे वोड एंटर ना टा इकड़ इच्छना मर की verb क्रीन बटे total का इधे वोड़ा past tense बाटा. ओके ना. So इकड़ा Roman number 1 చూడండి అన్న 1 లో మనకి ఏమ ఇచ్చారంటే పిక్ అవుట్ 5 సెంటెన్స్ ఫ్రమ్ పిక్ అవుట్ 5 సెంటెన్స్ ఫ్రమ్ ద స్టోరీ విచ్ స్టోరీ ఏ స్టోరీ లో నుండి రాయమంటాడు ఏ హీరో స్టోరీ లో నుండి పిక్ అవుట్ సమ్ 5 సో ఈ 5 సెంటెన్సెస్ ఓన్లీ 5 వాక్యాలు మాత్రమే మిమ్మల్ని పిక్ అవుట్ చేయమంటున్నాడు ఇది కూడా సింపుల్ పాస్ట్ టెన్స్ సో And simple past tense, five sentences that use a past continuous tense. Remember meeting? So simple past tense lo five sentences this kone and meeting and past continuous tense lo ke write under. Write so write them yeah, write them down in your notebook. ये sentence textbook lo nundi this kone. Remember ni sentence ni ये भी देखने टा पायरा मैंने किच्छ निकाला. So meet प्रकारम इवे రైమన్ చెప్తున్నారన్నమాట. ఓకేనా. మేబీ ఒక ప్రయత్నం చేయండి, లేకపోతే నేను బోర్డు పైన రాస్తాను. ఓకేనా. రోమన్ నెంబర్ 2 చూడండి అమ్మా. రీడ్ ద ఫాలోయింగ్ పారాగ్రాఫ్. హియర్ హావ్ ఎ సమ్ పారాగ్రాఫ్ ఆర్ దేర్ నానా అండ్ ఫిల్లింగ్ ద బ్లాంక్స్ విత్ ద సింపుల్ ఫాస్ట్ ఆర్ ఎ ఫాస్ట్ కంటిన్యూస్ ఫామ్. ఇక్కడ మనకి ఇచ్చాడు కదా నానా, దీని ప్రకారం నానా ఇక్కడ చూడండి. వైల్ స్వామిస్ ఫాదర్ 1 ఆర్ 2 I will explain it. Now, reminder, mere write book will maybe mistake. That means board will be wrong. So while Swami's father dash the newspaper, Swami dash listen to it. His father dash ask him to the sleep alone, but he dash being afraid of hostess. इकड़ मालूम while Swami's father इकड़ मालूम कि read चुनी का दम्मा స్వామి వాళ్ళ నాన్నగారు అక్కడ మనకి ఇచ్చిన సెంటెన్స్ దాని ప్రకారం మనకి ఏమి ఇచ్చాడు బ్లాంక్స్ విత్ సో బ్లాంక్స్ విత్ ద సింపుల్ పాస్ట్ ఆర్ ఏ పాస్ట్ కంటిన్యూస్ ఫామ్స్ వీటిని మనం సో ఇక్కడ ఆయన చదువుతుడు రీడింగ్ ద న్యూస్ పేపర్ స్వామి డాష్ టు ఇట్ ఆయన ఏం చేస్తాడు లిజన్ వింటూ ఉన్నాడు కదా ఓకేనా లిజండ్ స్వామి దాన్ని వింటూ ఉన్నాడు ఓకే సో తాను హిస్ ఫాదర్ డాష్ హిమ్ టు స్లీప్ అయ్యారు వాళ్ళ నాన్నగారు ఏం చేశాడు ఆస్క్డ్ స్వామిని అడిగాడనమాట ఏమని హిస్ ఫాదర్ ఆస్క్డ్ హిమ్ టు స్లీప్ అలోన్ బట్ సో హీ డాష్ ఎప్పుడు అంటే అతన్ని ఒంటరిగా పడుకోమని చెప్పాడు కానీ ఆయన అలోన్ అంటే ఒంటరిగా అనమాట బట్ హీ డాష్ ఆపరేట్ ఆఫ్ ఏ గోస్ట్ అతను సో దెయ్యాల్లో ఉన్నాయని భ్రమపడుతూ భయపడుతూ ఉన్నాడు కదా సో ఫోర్త్ వన్ వాట్ నానా బీయింగ్ ఫోర్త్ వన్ వాట్ బీయింగ్ ఓకేనా రిమైండర్ నానా ఇక్కడ సో ఫిఫ్త్ సిక్స్త్ సెవెంత్ ఇవి ఉన్నాయి కదా సో ఇవి మనకి మీరు బుక్ ప్రిపేర్ చేయండి అన్న బుక్ ప్రిపేర్ చేస్తే బుక్లో కూడా ఇవి ఉన్నాయి అంటే మీకు బుక్ని చదివిన విధానాన్ని బట్టి ఇవి నెక్స్ట్ ఏవైతే ఉన్నాయో వాటిని ఫిలప్ చేయండి ఓకేనా సో టుడే ఎండ్ ఆఫ్ దిస్ క్లాస్ నా టుమారో ఆల్సో విల్ బి కంటిన్యూషన్ దిస్ క్లాస్ టుమారో ఆల్సో వీఆర్ డిస్కషన్ నా గ్రామర్ పార్ట్ ఓకే సో రిమైండర్ నేను 4 రాసాయి కదా ఇంకెన్ని ఉన్నాయి సో 1, 2, 3, 4, 5 ఉన్నాయి ఆ 5ని రాసి పంపండి అంటే టెక్స్ట్ బుక్లోనే ఫిలప్ చేసి నాకు హోంవర్క్ పంపించండి మేబీ అవి రాంగ్ అయితే ఐ విల్ రైట్ ఆన్ ద బోర్డ్ ఓకేనా చిల్డ్రన్ బై